พี่น้อง ผู้ข้ามาอนุโมทนาสาธุกับพ่อจ๋ากับลูกจ๋า พากันไปถวายผ้าป่าฉลองใส่วันเกิดพี่น้องเอ๋ย ผ้าป่าวันเกิดพ่อจ๋าลูกจ๋าครับ ได้ช่อฟ้าและปูกระเบื้องครัววัดครับ สาธุ พะนะว่านะ ได้ยอด 201,999 บาท สาธุ อีพ่อข้อยเอ๋ย ทานไป 200,000 ก็ได้กลับมา 200 ล้านพู้นเด้อ คำแพงอีพ่อข้อยเอ๋ย นกพงศกร พี่น้อง ทำบุญผ้าป่า ถวายผ้าป่า ในฉลองวันเกิด วันเกิดนั่น 25 พฤศจิกายน 2568 ครบรอบ 32 ปี อีกน้องอาย น้องอาอายนั่น 20 พฤศจิกายน เกิดมอๆ กัน ก็เลยไปฉลอง ไปถวายผ้าป่านำกันพี่น้อง ได้ 201,999 บาท สาธุ มื้อฉลองวันเกิดนั่นเพิ่นกัน ให้อันนั้นไปเด้ เพิ่นมื้อจัดผ้าป่านั่น เพิ่นก็ดอกเหมย แม่ทัพดอกเหมยไปเด้พี่น้อง งานผ้าป่าฉลองวันเกิดที่แสดงที่วัดโนนสว่างสามัคคี บ้านดอนแคน อำเภอกู่แก้ว จังหวัดอุดรธานี พี่น้องเอ๋ย พ่อจ๋าลูกจ๋า แฮปปี้เบิร์ธเดย์ปาร์ตี้นะ บัตร 139 บาท พี่น้อง ได้เงินมาแล้วก็ไปทำบุญนี่ล่ะ ได้กระเบื้อง ได้ช่อฟ้า พะนะว่าสาธุ พากันเจริญเจริญเด้อ อีพ่อข้อยเอ๋ย เฮ็ดเพียงตีนให้เจ้าขึ้นเพียงตา เฮ็ดเพียงขาให้เจ้าขึ้นเพียงคิ้ว เฮ็ดเพียงนิ้วให้ขึ้นเพียงเกล้าเพียงกระหม่อม ทานไป 200,000 ก็ได้กลับมา 200 ล้าน 2,000 ล้านพู้นเด้อ ให้ฮุ่งเฮียงเหลียงเหลี่ยมเด้อ เทิงวงอลังการโชว์ เทิงวงเสียงวิหก พี่น้องเอ๋ย ก็เจริญเจริญ งานให้ไหลมาเทมา ปานน้ำแกงไปแสดงทางใด เอฟซีให้แตกจนจน จนล้นอั่งสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ เจริญเจริญ อีพ่อข้อยเอ๋ย เฮ็ดหยังก็เจริญเจริญ ให้ขึ้นอยู่วืดวืด คือจั่งบั้งไฟเมืองยโสธรนี่เด้อ โอ้ย อ่อนซ้อน เพิ่นได้เงินมา เพิ่นก็ไปทำบุญ พี่น้องเอ๋ย เฮ็ดบุญไปแล้วก็ให้บุญกลับขึ้นมา ตีกลับขึ้นมา บัดนี้เนี่ย นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้โล่มขุมเงินขุมคำ กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นวัง ร่ำร่ำรวยรวย งัวควายเต็มล้นตารางเฮือนเด้อ ให้อายุยืนยาวหมั้นพันปี เป็นเขตวรรณะใสเหลี่ยมปานแก้วหน่วยมณี สุขะสุขีล้นกำลังคนล้นเดิน พละกำลังล้นดังพญาสรรสร้างกะบ่ปาน ให้อุดมไปด้วยจตุรพิธพรชัยทั้งสี่ประการ คืออายุ วรรณัง สุขัง พลัง เด้อ สาธุ เทิงน้องอาอาย เทิงคุณพ่อนกพงศกร พ่อจ๋าลูกจ๋า ทำบุญทอดผ้าป่านำกันพี่น้องเอ๋ย ให้แข็งแรงเทิงพ่อเทิงลูกเด้อ ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานผ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้ของหมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสส่อง พละกำลังป้อง ภัยต้องอย่าได้มี สุขาสุขีล้นกำลังคนล้นลื่น อายุยืนฮอด 100 จนสิ้นศาสนา สาธุ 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 อนุโมทนานำเด้อ อีพ่อข้อยเอ๋ย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ